ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ကိုစတိုရီယူကျူချန်နယ်ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးဆရာမြို့မှန်ရှင်းတာထားတယ်မြင်းဆောင်နဲ့တဆေကိုဆေကြီးဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစားဆုံးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ဇာတ်လမ်းကြောင့်ရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ channel လိုက်အန်ဆပ်စခရိုင်းနှိပ်ပေးခဲ့ဖို့တောင်းဆိုကြပါရစေအသေးသေးတနားတရှိဖို့အတွက်ကတော့ဘေးနာနိုတီဘဲလီကိုလည်းနှိပ်ပေးခဲ့ပါအောင်နော်အားလုံးကျေးဇူးများဤတမားရှင်ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဤပဲဖြစ်ပါတယ်ရှင်တိန့်ဆောင်တဲ့တိန့်မောင်တို့ညီအကိုနှစ်ယောက်လေကိုပြူကပီးယာကြီးတို့နဲ့အတူလိုက်လာရင်တလဲကုန်းရွာကိုရောက်လာပြီဖြစ်ပါတယ်အဲ့ဒီလိုရွာကိုရောက်တော
ตัวเล่จะเดินอยู่ใจกันนี่ลูกซอซอซีซีทั้งหลายเจ็บพิจารณาจ้าบ้ามาไม่สาเขียวเอร่าจ้าเต็งสาวเนี่ยเต็งมาไปสาวเนี่ยมาสู้ลูกขอเลยเจ็บพิบีเต็งสาวอ่ะจะว่าบีบ้าเว้ยมันได้รับเอาเจ้าตัวที่อันนี้เป็นเพี้ยนหรอไหมตัวเล่เอ็งกูเมียนเมียนเปลี่ยนยอดเจนีบีพิจารณาจ้ากูพิวอะไรเอ็งกว่าถ้าสู้เลยบีรับเอาไปจ้าเนี่ยไม่รู้เปลี่ยนยอดเปลี่ยนยังละงาไล่ปุยเอาไหมล่ะกูพิวเล่ ย่ารู้ง่ะจังเลยท่าจ่าเลยแต่สาวเนี่ยแต่มาโก้ไม่ไล่จ่อเปลี่ยนยังอะไรเปล่าในเกมปัจจุบันเต็มไปจังจะเปล่าจะน่ารู้กูกูยี่แค่ได้จ่อเลยเจสุจะมาเลยเปล่าเก๋ตัวเอาไปเปล่าแต่สาวเนี่ยแต่มาเนี่ยกูพิวเนี่ยก็เปียจีโอนู้สักก้าแต่เล่กงชัวนับเพื่อนแรงใจตัวเราเนี่ยไม่กงชัวไปกูทวดตัวจ่ารอเลยกูพิวเนี่ยตัวเราเนี่ยกูอาจารย์เชื่อใจเนี่ยพี่มาตัวเองกูเปลี่ยนละแค่บีก็เปียจีเลยจังกูเปลี่ยนตัวรอเลย แต่สาวเนี่ยแต่มาหนีกูเนี่ยยังเลยงั้นไอ้เจ้าเอพี่เก่าหนูตัวกูสั่งใครเนี่ยสบายจะเล่นเท่กูไหมไม่เปลี่ยนเชียร์หรอไปกูมีสาวเต็มมาตาจะยังลงเนี่ยแค่ยังไปอะคู่มันเนี่ยโมเลนูกูพิวเนี่ยก็พี่อาจีจ้ากูเปลี่ยนอารมณ์มาตัวเนี่ยไล่ลาไปอะคู่ตัวเนี่ยยังมีกงยังกูสับเปลี่ยนตัวจ้าไปเพียบไปตัวเนี่ยจ้าเลยเจ้าเนี่ยมาชีเนี่ยสบายจะเล่นหรอเปลี่ยนมือเสกูไม่ใช่จ้าหรอไปยังรู้ว่าจุ๊กแค่ยังเล
ကိုစေကြီးလေသူတို့နှစ်ယောက်ကို
没米了没来着，看面都那样个，下边多米吧，芝麻没洗肉。过生意嘞，都都那样，下边多米苏拉哥对来着，谁说的喽？没见那的喽，撇多米。提高了哟，我这里呢别拉不标差了，啊可我没对白，哎我变多嘞，提高了哟来考没？这些过生意嘞，都标的喽没漏着，等上呢等忙我，没见那边。抓过来口不抓多嘞，过面上嘞，这里天过变拉开边，都这里天要着过靠近啊。面上提着些肉，都表嘞在没露着，都煮那样过，没见没那撇多皮瓜，这苦苦老早没得煮嘞。过靠近爱吃肉表来着，过面上嘞，都不露老奶农家，我过靠近叫过表三毛。过面上嘞，这些过些子，等上嘞等忙过。不老老奶奶对着路没来着，我看见啊，都住那样个，都那靠他们的住嘞。后来呀，都阿爸路，挨着路老钱也来着。过年上嘞，这些地也一天天撇着，过些季也谁看啥家个，地里的我看见啊，都对着那个没来吧嘞，挨着一看我看见啊，咋，都住那样个，但有些事来耶，都住那样，真的在变了没表皮。边么拉路，伸手多拉也苞米哦。地老老婆撇多拉瓜，哎，咋妹妹，脑子苦嘞，心又没钱嘞，哎，然后让俺来么丢，都来苦钱地嘛么好不？婆讲起来，这些过生日，谁他妈撇你俩瑞哥表来着？过面上啊，地老少爷喏，等上来等嘛哦，都老十八这两天边么大婆表他妈撇没表，地老妈么好耶，都老那样就看没有对没小家里没，好这瓜，哎，地老表他妈撇没？地老妈妈好耶，或者谁呀都肉，对人的呀靠妈呗。过面上嘞，我靠近表路，而且那个哪来大呗？等上嘞等忙我，十八这两天没大步，而且没表步路长对来着。哎那叫，阿苦为大表步送片来呗。给吴伯讲，他说耶，叫大表来外边，看明天我接他来哦。谁家八卦啊？我阿龙接他来吧没？我靠近嘞，过面上我谁家步表来呗？过面上嘞，这阵秋天嘛，穿拉开了嘞。过面上都让小哥要着，内蒙这阵面是那边偏巴嘞，都来内部这阵天麻烦。小弟哥为么拿那面，娘们讲小白哥啥穿拉开嘞？都娘们讲小哥要着，等上俺我多来着，等上那等毛哈，过等俺爷大面撇边，都过等俺俺我要着，俺要站两步马台面，都打你要表那个拿条你嘞。哥等俺啊，面上嘛拉瓜拉瓜，没要拉啥呢？一招呗。提纲那讲，伢让俺明天有要拉的数。哥等俺嘞，上门塞边，都过没来吧嘞？都来整理下宝马问柴米。好的，哥等俺。提那讲，伢让俺交点有小代表，都到不落别的数了，没必备了。哥面上啊，整理下宝马问柴也表来着，没必把备瓜啊。俺提纲呢，十八亩少也嘛变了。小表你的车哪挂？咱那猪肉表的喽，我要怕设计啊，没这一天来比，猪肉股拉过来是老好啦。过等样嘞，都大面表那个没有路没来见撇比，过面上啊，好这边叫苦来哪啦嘞？过设计一张表见路来哪啦呗？好哪挂？八瑞面容，过等样嘞，这是设计一张手路，谁问啥比？偏没来的路，等上没等忙嘞。过面上我这边哦，都表面是干面个，对着你家人。过面上嘞，真是过设计，都住那样个，靠近你嘞一张啊。我靠近，都过表开的路边表来着。过等样嘞，都到那样一转，所以没大嘞。等上嘞，等忙路那样嘛嘞，将来你家边没要那路大包瓜啊。地路嘛么好耶，俺姑娘那边等上我靠边哦，这两天个十八大寨铺弄你俩瓜。阿姑罗说的呀，这样样哦，俺多想嘛啵。哎表，将来阿弟一张表见了，真没来哪啦表。提高那样个，说别没穿开呢哦，到家没骗电脑里骗狗妈收了。过面上阿弟了，特地被自家收来着。过等样啊，哎八卦，白妈没穿开对吧哦？没有嘞，阿姑罗拿表来转，真是这嘛嘞。哎呀，提高那个，十八把我对枪没上没，多见啊少多你了，提了屁啊啦瓜。没弄那样，真正的理查。过等样嘞，过面上我，真是真是个表皮哦。都打等上嘞，等忙我这边，那边又没来着。哎，这一看过面上啊，高高个嘞，太腻嘞，
你哥那样个几个，干嘛呀？不如来苏门那边那咯。提纲内那样嘞，伢龙啊，这都江南多家那边，苦路内奶奶屋边，结束这样没？给，就来偏那没？过面上嘞，登上嘞登芒果几个，这就留来咯。太冷的家飘飘呢，这盘的路那盘的路没偏着位，结束这样欧美路标准撇撇，搞得样啊？哎八卦，苏门那罗吧哦，咱那提纲楼看的路。 三级哦，俺们这边回来哟。三级走路多呗，走路一转，俺爹跟多那没拉过。过得样嘞，也没别的，过面上哦，都对着那里三妹来着。大家咯，过三级不被母子一边，都走路走路，当初靠那人哦，提包干的就多那那包，提路嘛么好呗，都提包嘛呗，三十年代人哦，提刚那高转，三家也比路了，表路没下得五边，俺俩叫提刚那高哦。 过三几个，俺们也为么比没钱，学车也没穿三件哦。过面上，那车子地被来着，过怎样啊？哎八卦，俺还给有啥来办没？咋呢？没地一张车间拉了么好啦？俺奶奶来不买了瓜？过怎样嘞？都当那样一转，俺爸妈看没，这个这个拉表嘞，过面上哦，奶奶来不买了表来着，过面上啊，下巴来边，就地一张没，车间边来办没？ 看伢嘞是把东西啊，谁得也没好啦。高面上嘞，高登阿妈，老师啊，谁得没得了？要来钱撇撇，高登阿妈，哎瓜，大叔嘞没有结束这嘛嘞，然后来叫人嘞，俺一个一切没有回来八卦。下巴嘞边，看伢罗叫住啊，表爷们留了嘛么好着？给，叫表妹表，高面上嘞，高登阿妈，都来奶奶不奶了，阿奶你们对比。 都来爱迪罗阿姆那部表皮了，全国变开了吧嘞？高面上全国变大皮，等没咋开？该没弄你要家人哦？哎，这样哎，别没穿家人哦，到家没弄屋里拉垮大了，后背偏了没？高等样嘞？都当你要过爱迪罗表皮，别硬啊！这毛速度够快个，十八寨铺来毛皮穿家人穿开了嘞？高等样喏，十八这里天晓得。 那边一张商业片牌嘞，都来都靠拉嘞，这毛那一张，这两天个十八米个，来我个这里家嘞，哎这一张，这是过山机啊咯，没老板奥干那边，都罗个业绩那边，登上那登毛巴木拉路，谁他妈这么有便宜嘞？那边哦，都真是他让过嘞，登上那登毛，必须那边拉路准备边，一边嘛，来那来大步，谁过他来这，都来登上那登毛哦。 八将都耐住，靠他这边没地得呗。但要是使用得当的么好得了，这两天个变不来嘞，找他得当的来么好。哎，这那哥哥，帮山路撇来嘞，谁家呢？啊，苦路送撇来这片没路，天内对比哦。哎，这路送撇他嘞，一张没，等上内对忙哦，都是想哦，靠嘛撇罢嘞。哎，这路内一张家哦，哥等要内这忙嘞，十八秒个，来么个这米多米片路。 暖暖高我，来嘛高卡，这里天嘛毛穿拉开巴嘞。哎，这闹对面咋个？来跑过这边，这是过山机似的，没路啊，别急那个小拉开边。哎，这那小着，来嘛高查嘞，暖暖高嘞，这修修呢两片的咋嘞？过怎样嘞？暖暖高就过真真街路。这暖暖高，把片咋喽？刚刚不到，过怎样嘞？来嘛高水长进来嘞，暖暖高也走过前面。 我眼来比，都那一株巴拉嘞，这毛伢嘞，暖暖高我几个，都把两片内米巴嘞，都来今年呀嘛，过山鸡来毛边哦，带上他的那样片满地米，过山鸡也闻见嘞，没叫没落呗，今年呀嘛新年满地巴嘞，俺俩讲，自家这边渐渐没表奶没，十八来报道，个个个来年呀嘞，都也晒天嘛嘞，暖阳又衰呗，来帮忙个收也内的喽。 来奥些米，来小羊毛过来，叫你米巴嘞。来猫里的过得样嘞，来片里的暖暖干我几个，这苦苦偷家那边片满地边没，爸妈没片的路大奶奶边，谁他妈嘞，都靠拉来摘毛，将来大妈个，所有米内巴嘞。俺俩叫都来暖暖干我，天将忙那边哦，全国绵绵小铺大，谁老你了嘞？这是过山鸡呀咯，登上那登毛巴木拉路。 来拿个大来铺，谁顾差别？谁顾差的一张面？来拿个来拿开吧嘞！这是过山机，
เล่นน้องมาปาลามันตีโรเล่มาเก่าจ่าเร่นวลน้าเก่างาเร่จะชิวชิวเน่จะเล่นลูกเล่นเพี้ยนในจ่าบีสบายเลยอ่ะปาลูปามันไม่ตียามีช่องตัวจ่าเร่เอ็ดดี้ลูกนวลน้าเก่าจะเล่นลูกเล่นเพี้ยนในรามีโนเล่บ่มาปาลาเร่ก็ต้องเอาเน่เจมาเล่เล่นน้ากูจะเอาเล่นลานี่มาเชื่อมีเลยจ่าเร่จ่าบีเม่จะเอามาพูดมาเปล่าเว่นวลน้าเก่าช่วยตัวมากูตาโซยิงในจ่าเร่ ไอ้ที่ลูกเนี่ยนวลน้าเก่าเลยชวนเนี่ยนี่เลยปูมีเลยมีลาบีน้าสมมาชวนกูเล่นมียาเลยกงสิลีน้ากูชอบจ่อเทมียาโรบีจะเก่าเนี่ยจะเก่าลูกเชียบพี่จ่าโรเลยไอ้ที่ก็เล่นมาเนี่ยกูต้องเอาเลยนวลน้าเก่ากูเป็นลูกมาไม่ใช่ในโนบีจะจ่อเนี่ยตานวลจ่อกูสวยมีอดไลน์ในใจตู้น้าก้าบาลาเลยเจ้ามาเลยกันเสียไม่ใช่บ้าไม่ใช่เนี่ยสบายเลยบ่มาเมียส่วนเมียส่วนเพี้ยตา ปาลาชาโรเอ็ดดี้ลูกคงสิ่งใดจะได้จำพิลาเรนวลน้าเก่าเลยคงสิ่งใดสมมาเอเชียไม่ใช่ในโนบีและไม่เลี้ยงไว้เที่ยงกูชาวตัวบีและไม่จะเป็นโนเนมาโจนี่อะไรเลี้ยงอะไรจะเป็นสังจีพี่ตัวบีนวลน้าเก่าเชื่อเสียไม่ยอมในโนบีเลี้ยงบ่มาแก่เล่นจีพี่นี่เลี้ยงบ่มาเมียส่วนเมียส่วนเนี่ยปาลาเร่จะมาเลยไปกูสิ่งจังตัวบีเลี้ยงไว้เที่ยงมาเอาจบพี่นี่เลยเลี้ยงมาหน้าเร่ กูต้องเอางาโรเลี้ยงสามันตีกันเลยกะเลี้ยงบ่กะคงช้าเลยปีเจ้ามาไม่บาปเพียตัวเดียวกว่าเลี้ยงก็เพียเพียวเจ้ามางูจงเพียนี่เลยเจ้ามากูไม่ไรจ้ะเจ้ามาจ้าบ้ามาไม่เพียผู้เพียตัวเดียวบ่เพียมีเพียวมูลูดาบ่ที่ลูกมาไม่ห่วงมีเงาอยู่รอเจ้าบีบ่เพียเจ้ามาเลยงูจงเพียนี่ยามาช้าเลยปีสาวนี่เลยเลี้ยงกูจีกะเจ้าตัวนี่ยาวเท่าที่เลี้ยงกูเลี้ยงหมดเจ้าลูกยามาไม่ห่วงผู้เพีย ช่วยให้ลูกเพียงความมาเพียงไหมเจ้ามาเอ็ดดี้ลูกเปล่าเลยจ้ะนวลน้าเก่าเขาแทนผู้เพียงเจนี่เนี่ยก็ต้องเอางาเอ๋กว่าถ้าส่งมีตัวก็เลยงาดีเอาไปสาวนี่ไหมจะมีเลี้ยงชูเขาก็ต้องเอาเลยยามเมาเนี่ยมีเพียงลูกเจ้ามาโก้จะมีบางชูเขาผู้เปล่าเลยไปเจ้ามาเอ๋เปล่าถ้าส่งเจ้าตัวเลยเอาไหมเอ๋ตัวรอก็ต้องเอาเลยเจ้ามาโก้ช่วยเพียงใครเลยไปตัวก็รอเล่นน้ามาเชื่อสาวนี่บาร์ เจ้ามาเลยชอบกูเปียโจก็ต้องเอาเงี้ยเอ็งกูตัวก็ต้องสั่งกูสบายเลยแล้วมีเจ้าเลยเจ้ากูเปียโจเจ้ามีอยู่มีอ่ะตัวเนี่ยไล่เขี้ยบุข้อไล่ป่าเลยต้องสั่งเงี้ยก็เปียกันยามีตัวเนี่ยไล่เขี้ยบุอ่ะตัวโดนเนี่ยสบายเลยน้ากูเปียโจเจ้ามีเนี่ยเล่นไม่จบเลยอันนี้ทั้งกูจีไล่บีแกอุตยาขมยาหนอนน้าว่าโจกันมีเชี่ยสวยบ่เจ้าโดนเนี่ยน้ากันในจมีไหมเจ้ามาเลย เอ็ดดี้ลูกลงยิ่งชาในเนี่ยเนี่ยท้าพี่จ้าโม่ก็ต้องเอากูเปล่าเลยจ้ะเอ๊ะกว่าท้าสูเลยงาเชียร์หนัวเรือตัวสวยเลยไหมก็ต้องเอาเปล่าเปล่าสูสูเลี้ยงเชียร์ไปกูทัวร์ตัวบีหนัวหน้าพ่อจูสวยก้าแล้วโม่กูจะใครเนี่ยต้องเอาเนี่ยเจ้ามาเลยเจ้าเนี่ยเล็บเองกูตะคงเนี่ยแทนลูกจงติงจ้ารอเลยจ้าบีเม่เนี่ยเจ้าเนี่ยบีเนี่ยเอาอามาบ่าวเลยเล็บเองอามาช่วยถ้าเจ้าต้องเอาเลยเล่นเอามีกันเนี่ยบี เล่เองูแทงอ่ะจงใจไรเจตัวนี้เอาอาป่าโรจงในเร่เล่เบี้ยเขาเน้นเน้ช่วยลาบีตัวนี้เล่เบี้ยช่วยลาลาโกจีบีโรบอบีอาศัยจงใจในใจเอ็ดดี้ลูตัวอาโลนุ่นเทนจงในเร่เล่บ่มาตาอายุสาวในเร่เฉยจันแล้วเล่นเอาการไล่ลาเร่แต่สิ่งกูเสียจีเน่คันแล้วก็เสียจีเน่บีแต่สาวไล่ลาลาโกมีบีโรเล่นเอาโกจูกันลาเร่เอ็ดดี้เอาเล่นเอามีโกแทมี เลี้ยงกูจงใจนี่เลยเต็งเสาเย่ปะคงกูปองไรเจเต็งเสาเลยเลี้ยงกูเชี่ยแกมีอาศัยจงเนี่ยมาตู้เย่ปะคงกูจะยาวยาวปองไรแม่ตีบีน้ากูเลี้ยจีไรเจเอ็ดดี้อะค่ะเขาจีเสามีตู้กูเชี่ยจีนี่เลยตู้อูเลยจะเสียกูเสียจีกูอันนี้แกมีไรชาระโมเตย์เตย์อันเมลีเตย์จีบีน้องเจ้าว่าโอ้เต็งเสาเลยแต่กูอบีโอลูเล่เปียกหุยจ้าตัวเลยเต็งเสาเย่ เจ้าเนี่ยจะจ้าโอ้แต่จ้ารู้มาตู้เป็นน้ามาเล่เป็นหัวปกคงเนี่ยแทนมีจงใจในเนี่ยเจ้ามาเลยสักเนี่ยเล่จีไรกะฮะเต็งสาวบาปเชิดอะไรกว่าตัดดีจ้าเฮียวตัดดีจ้าสันเจ้ามาเลยมั่งคงจีเล่นี่เลยเต็งสาวโอ้สวยเลยลงยันไหลบีเท่ๆเปียบๆเปียวไหลเจเอจีเอเตนุยกูจ้ารู้เล่ชีกันเนี่ยบีนวลน้าเก่าโอ้สวยเจนี่เลยกูเต็งเอาเลยเล่น้าเป็นกูเช่าละกะบาปเชิดอะไรกว่าเต็งสาว ตัวที่ท้าเสียเฮียงเต็งสาวงาพี่นี่จะจ้าละตัวเล่เต็งสาวมีนาโก้ไก่งาโอ้เป็ดที่เป็นเชี่ยมีรอบย้อนไล่เจ
เอ็ดดี้เอ็กซ์เขาเมียผิวจีแลมีโอแต่ที่เล็กเช่นเดียวกันนี่เองแต่ยังสาวเลยแต่ที่เปลี่ยนยาลาบีอ่ะเพื่อเสียเอ้ยเจ้าหน้าล่าคนนี้เปล่าลูกบ่าวแต่ยังสาวเลยตู้เพื่อกูจีบีโอเจ้าหน้าจะจับเปล่าเลยเจ้าเอ็ดดี้เอ็กซ์ก็แต่ยังเขาเลยไปจ้องลูกทุกข์ข้าวหนี้เรื่อยจ้าเลยไม่กูยี่เว่ตู้ตากูว่าทุกข์ข้าวเปล่าเลยเจ้าตู้ยาวพ่อจะเสียกูเสียจีโอจอดตาเพื่อตัวก้าแต่ไม่ร้องกว่าเสีย ไม่งานได้ด้วยไหมเปล่าเปล่าสู้ๆก็ต้องยอมงานเลยจีเราเทมาใส่นาเร่ไก่เข้าจ้ากูจะเปล่าไรบีแล้วได้จะมีเนี่ยแล้วพอกูโชว์จีไรเจเอ็ดดี้เอ็กซ์ตัวกูจะเป็นพิเศษเนี่ยตัวยาวพาจะเสียกูเสียจีอยู่เมียล่าจ้าบีจ้าเนี่ยพี่เข้าไรเจตัวเล็กจะแล้วเล่นเอาก็ไล่ลาบีน้องเนี่ยกังกูเทมียาลูเจ้าข้ายาลูใส่จูนี่ยาเร่เจเต็งสามาจีลูเสียเปล่าไรเจตัวตากูไม่เจ้าใจไหนไหม จานเนี่ยพี่เขาไล่เจ็บเพียงก็ตู้จานเนี่ยเขาไล่จ่อกูเสียจีอ่ะเอ็ดดี้เนี่ยก็เปล่าตัวเลยตู้เลยกูเสียจีอ่ะสั่งชาไล่จ่อตัวเนี่ยขันแล้วมาจ้าเป็นเจ้าเนี่ยแต่เสียกูเสียจีอ่ะแทบไม่รู้เมียไล่จ้าเป็นเนี่ยเอ็ดดี้เขาเหรอตู้จานเนี่ยไม่เข้าจ้าเว่เฮ้ยเอาเสียจีเมียก็ตู้กูตาวป้าพี่รู้ทุกข์ก็เป็นเจ้ายาร่าร้องกว่าเมียตู้รู้แต่ยังเสียชีวิตสูบีอะคู่รู้ตู้รู้แต่ยังลงนี่ยาละกูแต่ยังก็ จอดตาพี่เนี่ยโอเปียวไรจ้ะแต่สิกูเสียจีฮะไม่ตายเลยอ่ะงาโก้จะเล่นเนี่ยเปล่าไม่เปล่าบีเปล่าไม่เล่าเอร่าจ้ะงาตัวรู้ลักคอร่ะกูเสียจีเนี่ยน้องเล่นไม่จีเว่เปล่าไรจ้ะกูตีอย่างงาเอร่าไม่เอาจังรู้เปล่าไม่เล่าเสียรับไปกว่าจ้ากูไม่อยากเปล่าบีตัวรู้กูตีอย่างตั้มรู้ละเอร่าส่วนใหญ่ไม่ตัวรู้เปล่าตีอย่างเสียชีอ่ะแล้วก็เปล่าตัวมาบ่กูตีอย่างเอจีรู้เปล่าไรจ้ะแต่สิกูเสียจีเนี่ย เชื่อใจยังจะคู่กูตีไล่ตัวพี่ตัวเลยตู้ตีไล่จ้ากะจะช้ามาหูตู้ว่าเจ้าตู้จูเนียกูข้อท้าเจนี่มาอะคู่มาตู้ตัวบ่ปองตัวบีพี่ป่าเลยตู้รู้เนียกูตู้เนี่ยข้อท้าเจนี่ร่างกะตู้สกานามะทำไม่จะเล่นเทกูเปลี่ยนมาลาลูใส่โซ่จอดตาพี่เจนจังมาหูตัวตู้รู้กูแต่ยังสิ่งสิ่งลุลุเลยมาหูจะเกี่ยวตู้จูเนียกูตู้กูจังเล่นตัวมาไม่รู้ลาลูตา ตัวเนี่ยจู่ข้อท้าลูกจีนพี่แม่ตีไล่บีเอ็ดดี้เอเชียกันเลยผู้เข้าจีก็มีสังกูเปล่าไรเจ้าน่าจะเป็นพี่ป่าเลยเจ้าสิกูเสียจีเลยเอ็ดดี้เอเชียกูตีไล่จานี่ตัวเล่าจะมาแม่ตีตัวบีเข้าใจงามาเลยงาเอ็ดดี้ลูไม่เล่าเต็มหูเจ้าสิกูเสียจีเลยตัวมากูตีตัวตัวลูตัวจู่เนี่ยจังเล่นตัวจารีจีบัวมาเลยเสียบีรอมเลยจีตัวเสียเนี่ยเลยตัวแต่ยังเสียชีเล ตู้จูมีเนี่ยสะดุ้งยามาไม่เข้าใจตาเจ้าตู้เลยเต๋อเอางาจะกู้ตัวลูกบีอันนี้เว็บบีบ้างาจีบัวมาไม่เนี่ยเจ้าเนาะแต่สิกูเสียจีเอ็ดดี้ลูเปล่าไรจ๊อกูเต๋อเนี่ยเอ๋บ้ากว่างาไม่เอจ้ากู้ตัวลูกอันนี้เว็บบีบ้างไหมเอ็ดดี้ลูเล่าเว็บบีเอจ้าเลยไม่จูเนี่ยกะงาเอาเจ้าเปล่าทับบีบ้างไหมกูเต๋อสิมาเอ็ดดี้จะกู้จ้าไรจ๊อกแต่สิกูเสียจีเลยตู้จูเนี่ยตู้กูจ้าเล่นตัวจ้าไปไหม เปลี่ยนเสื้อจีมาหอบไปแต่ยังสิ่งชี้จ้าตีมันตีบีวันตาตัวเองเอ็ดดี้เฉยแต่สาวเย่เจ้าเนี่ยจะจ้าอ๋อแต่เนี่ยกูแต่ยังเย่โดนตาเด็กจีอ๋อเหี้ยเปลี่ยนสูไล่แต่ยังกูจ้าบีอ๋อชอบที่กันลุยมาเลยจะมีจังเว้นเว้นเลยไล่ล่าจ้าเลยโชว์ตัวมีตัวเนี่ยนี่ล่ะรอกูแต่ยังโอ้มาชอบที่กันลุยไล่ล่าจ้าบีเปล่าเจ้ามาเลยแต่สาวเย่ไปท้ายมาแล้วเปลี่ยนเลยเจ้กูแต่ยังเย่ชอบไปกูแล้วจีไล่บี เอ๋กว่างารู้จานี่ลูไล่ลาราพี่เมย์ตัวรู้ลาโรเลยงารู้เล่นไอ้จ้าเสียงพี่ตัวรับบอกว่าดีลูมาไม่เห็นชอบพี่มีโรรู้ว่าจะไปข้อนี้ยาวมากูเตี้ยงาไอ้ดีลูพี่ชอบเทกาลานี่เนี่ยลูมีกูเล่นจีไล่ไปเลยโชว์ตัวมีอันนี้น่าเจ้าหน้ารอเตี้ยงาป้าพี่จ้ารู้กว่าไม่รู้อ๋อแต่จ้ารู้งารู้ไล่ลาราฮะโคกังงาป้าพี่เนี่ยรู้ชอบเทกาลูมีเลยไปเสกาเลยไม่ตัว จะมีแม่เนี่ยอันนี้น่ากูชอบทุกที่จ้าเลยเอ็ดดี้เอ็กซ์เล่นเอาไม่มาโง่เจ้าทันนี่เลยเต็งสาวเนี่ยเจ้ามังกูมีลูกไม่ไรจ้ะป้าพี่ยามารู้เปล่าที่กางเต็งสาวนี่เล่าจ้าเนี่ยเต็งยามีมีเล่นตัวรู้เปล่าเขาหน้ากว่าจ้าส่วนเลยชอบเรื่องมีมีเขาที่น้ามาจ้าจ้านี่รู้ไม่กางชอบตามยาเลยเอ็ดดี้รู้เปล่าสูบีนุ่นเทมาจ้าเนี่ยเล่าเป็นโง่เล่นบ่ช่างเอาไว้กูจ้าไม่ไรจ้าเลยเอ็ดดี้น้า เต็งสาวเล่าบอกจะมีชัวร์กูเปล่าแค่จ้ารอเลยแต่สิกูเสียจีอารอชัวร์ตามยากูมีนานี่
都奶奶没乱变性哦，变大变皮包的。哎，这路呢，老年小道，过得要呢，但阿罗面个都爱我变面，都要跑，但是过赛季一转一收皮，送个阿面站未必来着。哎，这高木古多一转，阿面为大柱考验过嘞，但是过赛季啊，都过来面大皮个，都奶奶就，但是过赛季。来啦没说啦过来兄弟你没有吧嘞不然的妈是啊哭这是别开的三两里干扰啥意思呀有没有谁打他嘞你少年这是故事技术嘞三两里也啥时候这是别开的别吧嘞老子看嘛不然的妈阿龙一转本路三两港里瑞哥这是别多我们来说啦过三秒阿比那是某一转配口也弄上来吧嘞那是阿比开家的不然的要是来我结束出版电视版的是，瑞德对阿龙的 Not Call Video 里马的，偏来比较相对这马的是。